హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కడే న్యూస్. ఫ్రెండ్స్, ఇప్పటికే ఆంధ్రప్రదేశ్ మొత్తం వర్షాలు అయితే కనుక భారీగా అయితే కురుస్తున్నాయి. రాగల మరో 48 గంటల పాటు అయితే కనుక భారీ వర్షాలు అయితే కురవబోతున్నాయి. ఎక్కడెక్కడ ఈ వర్షాలు అయితే పడబోతున్నాయి ఏంటి డీటెయిల్స్ అయితే కనుక ఈ వీడియోలో మనం తెలుసుకుందాం. వీడియోని తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ తెలుసుకోవడానికి మన ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఇక్కడైతే చూస్తున్నారు కదా, ఆవర్తనం ప్రభావంతో రాగల 48 గంటల్లో భారీ వర్షాలు అయితే పడబోతున్నాయి. ఉపరితల ఆవర్తన ప్రభావంతో రాగల 48 గంటల్లో రాష్ట్రంలోని వివిధ ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన భారీ వర్షాలు కురిసే అవకాశం ఉందని విశాఖలోని వాతావరణ కేంద్రం అయితే తెలిపింది. వాయువ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం బలహీనపడిందని, దీనికి అనుబంధంగా దక్షిణ ఒడిశా, ఉత్తర ఆంధ్రప్రదేశ్ తీరాల్లో ఏర్పడిన ఉపరితల ఆవర్తనం వల్ల వర్షాలు కురుస్తున్నాయని పేర్కొంది. ఇక ఎక్కడెక్కడ వర్షాలు పడతాయని చూసుకున్నాం, ఒకసారి చూద్దాం. ఉపరితల ఆవర్తనం మధ్యస్థ ట్రోపోస్పియరిక్ స్థాయి వరకు విస్తరించి ఎత్తుకు వెళ్లే కొద్దీ నైరుతి దిశ వైపు వంగి ఉందని, తూర్పు పశ్చిమ షియర్ జోన్ వెంబడి సముద్ర మట్టం నుంచి 2.1 కిలోమీటర్ల దూరం నుంచి 5.8 కిలోమీటర్ల మధ్య కొనసాగుతూ ఎత్తుకు వెళ్లే కొద్దీ దక్షిణం వైపు వంగి ఉందని వెల్లడించింది. ఇదైతే నాకేం అర్థం కాలేదు, మీకు ఏమైనా అర్థమైతే కామెంట్ చేయండి. ఈ ప్రభావం వల్ల ఉత్తర దక్షిణ కోస్తాలతో పాటు రాయలసీమ ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ కేంద్రం అధికారులు అయితే వివరించారు. ముఖ్యంగా దక్షిణ కోస్తా, ఉత్తర కోస్తా, అలాగే రాయలసీమ ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన వర్షాలు అయితే కురిసే అవకాశం ఉందని చెప్తున్నారు వాతావరణ కేంద్ర అధికారులు. కాగా రాష్ట్రంలో పలు ప్రాంతాల్లో మంగళవారం విస్తారంగా వర్షాలు కురిశాయి. శ్రీకాకుళం జిల్లా టెక్కలిమి మండలం రావి వలసలో అత్యధికంగా 88.25 మిల్లీమీటర్ల వర్షపాతం అయితే నమోదైంది. చాలా ఎక్కువ ఇది. ముఖ్యంగా ఏంటంటే చాలా చోట్ల ఏంటంటే వర్షంతో పాటు పిడుగులు పడుతున్నాయి ఫ్రెండ్స్. కొంచెం వీలున్నంత వరకు జాగ్రత్తగా ఉండండి. ఎక్కువగా ఈ మధ్య పిడుగులు అయితే పడుతూ చాలా మంది అయితే చనిపోతున్నారు. సో బయటకు వెళ్ళేటప్పుడు వీలున్నంత వరకు జాగ్రత్తలు అయితే తీసుకోండి.